তখন আপনার ক্ষেত্রে 20 থেকে 22 হাজার টাকার ভিতরে আপনে বাইক লইতে পারবা। চাহে 220 হোক, চাহে 150 হোক, চাহে এন 160 হোক, আপনে 20 হাজারের ভিতরে লইতে পারবা। কেউর পুরানা বাইক, বাইক রাখার জাগা নাই, এক্সচেঞ্জ করতা, বেচতা, কাস্টমার পাইরা না, এটাও আমরা করমু। 14 বছর, 12 বছর পুরানা গ্ল্যামার বাইক আমরা এক্সচেঞ্জ করি, যে কোনো কোম্পানির বাইক খালি চলতো আমরা এক্সচেঞ্জ করি দিমু। এক্সচেঞ্জ করিয়া এক্সচেঞ্জের ভ্যালু ওয়াইজ আমরা বাইক আপনারারে নতুন বাইক দিয়া দিতে পারমু। ওন ড্যামেজের প্রিমিয়াম থাকে 1500 থেকে 2000, এই 2000 টাকা আপনার মাফ অইযিবো। মানে 2000 অইলোগি ইন্স্যুরেন্সের ডিসকাউন্ট, 3000 টাকা অইলোগি বাজাজ ব্যাংকের প্রসেসিং ফি ডিসকাউন্ট, তিন দুই 5000 টাকা, আর 5000 টাকা অইলোগি আপনার গাড়ির ডিসকাউন্ট। তে পাঁচ পাঁচ অইলোগি আপনার 10,000 টাকা ডিসকাউন্ট। এটা অইলোগি hat trick offer. Hello everyone, আশা করি ভালা আছইন। তো আজকে আইয়া উপস্থিত অইছি আমরা বাজাজ শোরুমো, যেটার লোকেশন দাদায় কইবা, কিন্তু ই মানে শোরুমো একটা অফার ছাড়ছইন তাইন, মিনিমাম 20,000 টাকা বা 30,000 টাকা যদি আপনার কাছে থাকে, তাইলে আপনে একটা বাইকর মালিক। প্রায় সময় আমরা মানে পয়সা জোগাড় করতে লাগে বাইক কিনতে গিয়া, কিন্তু এখন আর অত বেশি অ্যামাউন্ট লাগে না, থুড়া পয়সা অইলে। তো আপনারা ইখানো অফার কিতা কিতা লাগাইছইন? তো first of all, Barak কণ্ঠর পেজ থেকে সবরে স্বাগতম। আমরার শোরুম অইলোগি ইস্টার্ন অটোমোবাইলস, পাথারকান্দি রোড, কানিশাইল, অপোজিট বড় মসজিদ আর near MRF tyre. তো অফার তো বহুত কিছু লাগাইছি। আচ্ছা। কোম্পানি তো অফার দিছে একটা, শোরুমের তরফ থেকে অফার আছে একটা, ফাইন্যান্সের তরফ থেকে অফার আছে একটা। আচ্ছা। তো আপনে যেরকম কইছইন ডাউন পেমেন্ট 20,000-এর কথা বা 30,000-এর কথা, এটা আমি আগে কই। অ্যাকচুয়ালি আমরার 1 তারিখ থেকে অফার শুরু or hat trick offer. আর দেখতে পারবা এখানেও এই যে hat trick offer. এর ট্যাগ অইলো গিয়া "दुनिया देखती है तू दिखा", মানে সবাই দেখবো অফারের ব্যাপারে, বাট আমরা দেখাইতাম, মানে আমরা অফারটা, এরকম একটা অফার আছে যেটা কোনো শোরুমের কোনো কোম্পানি এখন পর্যন্ত দিতে পারছে না। এই অফারটার নাম অইলো hat trick offer. এই অফারটার যদি বিনিময়, মানে এই অফার পিরিয়ডে যদি আপনে গাড়ি কিনতে চাইন, তো এই পিরিয়ডে আপনে up to 10,000 rupees save করতে পারবা। এখন কিরকম সেভ করতে পারবা, এটাও কইমু আপনারে আমি। সব মডেলের উপরে, এক একটা মডেলের উপরে এক একটা প্রাইসিং আছে, এক একটা মডেলের উপরে একটা ডিসকাউন্ট আছে। ফার্স্ট অইলো গিয়া দাদায় যে কইছইন 20,000 টাকা, 30,000 টাকা বাইক, মনে করেন নর্মালি সব মানুষই 50-60 হাজার টাকা, হাজার বাজেট থাকে বাইক কিনার লিগা। তো এই সমস্যাটা এখন সমাধান অই গেছে। পূজা উপলক্ষে বাজাজে একটা অফার ছাড়ছে, একদম ন্যূনতম ডাউন পেমেন্টে আপনে বাইক কিনতে পারবা। বাজাজের একবারে প্লেটিনার থেকে ধরিয়া up to Dominar অবধি আপনারা একদম ডাউন পেমেন্ট কমে বাইক কিনতে পারবা। 20,000 টাকা, হ্যাঁ। আজকে মনে করেন আপনার সিবিল স্কোর খুব ভালা, আপনে কোনোদিনও লোন লইছইন না, বা আপনে কোনোদিনও লোন লইছইন, লোনটা ভালা থেকে চালাইছইন, তখন আপনার ক্ষেত্রে 20 থেকে 22 হাজার টাকার ভিতরে আপনে বাইক লইতে পারবা। চাহে 220 হোক, চাহে 150 হোক, চাহে এন 160 হোক, আপনে 20 হাজারের ভিতরে লইতে পারবা। তো ওটা অইছে গিয়া মেইন যে ডাউন পেমেন্ট লো স্কিমটা একমাত্র বাজাজেই দিতে পারবো, বাজাজ ফাইন্যান্স থেকে এটা ফেসিলিটি আছে। আর এটা স্টার্ট অইবো আমরার 1 সেপ্টেম্বর থেকে। আচ্ছা, তো তাছাড়া এখানো যে প্রচুর পরিমাণে গিফট রাখছইন আপনারা, এই গিফটগুলা কিতার লগে রাখলা? তো ফার্স্টে আমি গিফট বুঝাইতে গেলে আমার পুরো অফারটা বুঝাইতে লাগবো। আচ্ছা। আমি পুরো অফারটা আপনারে কই। Hat trick offer অইলো গিয়া, কোম্পানির অফার অইলো hat trick offer, 10,000 টাকা save, up to 10,000 টাকা। এখানে লেখা আছে দেখুন, cash discount, zero processing fee plus insurance saving। হ্যাঁ, আজকে মনে করেন আপনে এনএস এন 160 কিনতা, ঠিক আছে? এটা অইলো এন 160। আপনে মনে করেন আজকে এই গাড়িটা কিনতা, আপনার কাছে দুইটা অপশন আছে, মানে দুইটা আপনার ফেভারিট অপশন। একটা অইলো গিয়া সিবিল স্কোর ভালা অইলে এটা আপনে 25,000 টাকা নামাইতে পারবা, যেটা normally offer period ছাড়া 35 থেকে 40 হাজার টাকা লাগে। এটা আপনে 25 থেকে 20 হাজারের ভিতরে নামাইতে পারবা, যদি আপনার সিবিল স্কোর ভালা হয় তাইলে। আর সেকেন্ড অইলো গিয়া, এই গাড়ি কিনলে আপনে ক্যাশ কিনুন ইয়া ফাইন্যান্সে কিনুন, ডাইরেক্ট 5,000 টাকা ডিসকাউন্ট পাইবা। এটা ডিসকাউন্টটা যে মুখে মুখে ডিসকাউন্ট দিরাম, কাস্টমারে বহুতেই কয় মুখে ডিসকাউন্ট দিরা, ডিসকাউন্ট পাই কিনা না বুঝলাম না। গাড়ির যে জিএসটি ইনভয়েসের মধ্যে আমরা ডিসকাউন্টটা মেনশন করিয়া দিমু যে 5,000 ডিসকাউন্ট পাইছইন। তো এই এন 160 কিনলে আপনে ডিসকাউন্ট পাইলা 5,000 টাকা, লগে পাইবা আপনে ওই যেখানে লেখা আছে zero processing fee, মানে ব্যাংকের যে প্রসেসিং ফিটা, এটা টোটালি জিরো থাকবো। 3 নম্বর আছে গিয়া আপনার ইন্স্যুরেন্স সেভিংস। একটা ইন্স্যুরেন্স করলে দুইটা পার্ট থাকে, ওডি অইলো গিয়া ওন ড্যামেজ, আর থাকে third party insurance. তো ওন ড্যামেজের প্রিমিয়াম থাকে 1500 থেকে 2000, এই 2000 টাকা আপনার মাফ অইযিবো। মানে 2000 অইলো গিয়া ইন্স্যুরেন্সের ডিসকাউন্ট, 3000 টাকা অইলো গিয়া বাজাজ ব্যাংকের প্রসেসিং ফি ডিসকাউন্ট, তিন দুই 5000 টাকা, আর 5000 টাকা অইলো গিয়া আপনার গাড়ির ডিসকাউন্ট। তো পাঁচ পাঁচ অইলো গিয়া আপনার 10,000 টাকা ডিসকাউন্ট। এটা অইলো গিয়া hat trick offer. তাছাড়া যদি মনে করেন কেউ বাজাজ ফাইন্যান্সে বাইক নেওয়ার লিগা আইছইন, যারা আমরার অফার পিরিয়ডে যেসব মডেলের উপরে অফার আছে, এইসব মডেল ছাড়া যদি কেউ বাইক কিনুন, লাইক অ্যাভেঞ্জারে আমরার অফারটা নাই, প্লেটিনাত অফার নাই, সিটিত অফার নাই, তারা যদি মনে করেন এই অফার পিরিয়ডে বাইক নেওয়াত আইন, তারা এখানে একটা স্ক্র্যাচ কার্ড পাইবো। দেখুন, একটা স্ক্র্যাচ কার্ড পাইবো। স্ক্র্যাচ কার্ডের মধ্যে 1 থেকে 10 অবধি থাকবো আপনার বড় প্রাইজ, বড় প্রাইজ বলতে রেফ্রিজারেটর থাকবো, মাইক্রোওয়েভ থাকবো, মিক্সচার গ্রাইন্ডার থাকবো, ফ্রুট জুসার থাকবো, ইন্ডাকশন কুকার থাকবো, সাউন্ড বার থাকবো, স্ট্যান্ডিং ফ্যান থাকবো, এলইডি টিভি থাকবো, তো এলইডি টিভি আছে, টিভি থাকবো, হ্যাঁ, two burner stove থাকবো। এইসব অইলো গিয়া 1 থেকে 10-এর ভিতরে আপনে পাইবা। তাছাড়া যদি 11 নম্বর কাস্টমার থেকে আপ টু 100 অবধি যারা বাইক নিব, তারার লিগে আছে এশিওর্ড গিফট, মানে একটা না একটা গিফট আপনারা পাইবাই, প্লাস একটা consolation gift. Consolation gift মানে আয়রনও থাকতে পারে, ওয়াল ক্লকও থাকতে পারে, আপনার ইলেকট্রিক কেটলিও থাকতে পারে। এটা অইলো গিয়া আপনার as a surprise রইলো, এটা বাইক নিলে আপনারা বুঝতে পারবা। ওইটাই অইলো গিয়া অফার। লগে থাকবো একটা হেলমেট, 5 লিটার পেট্রোল আর 5 ইয়ার্সের এএমসি কার্ড, মানে annual maintenance contract. এই কার্ডের বিনিময়ে আপনে সার্ভিসিং 5 বছরের আরও এক্সটেন্ড করতে পারবা। 1 বছরে থাকবো বাইকের লগে ওয়ারেন্টি, প্লাস আরও 5 বছর আপনার আমরা দিয়া দিমু, অইলো টোটাল 6 বছরের আপনে ওয়ারেন্টি পাইবা। এটা অইলো অফার। অফার তো আপনারা শুনছইন, তো কিলা দাদায় কইছইন মানে কতটুকু বুঝবা বুঝবাই না। এরপরেও যদি আপনারার মানে বিস্তারিত জানার ইচ্ছা থাকে, তে নিচে কন্ট্যাক্ট নাম্বার থাকবো দাদার, আপনারা কন্ট্যাক্ট করি আইতে পারবা। তাছাড়া তান শোরুমও আইবা, আপনে শোরুমর ডিটেইলস একদম লইয়া যাইবা, কিলা ডাউন পেমেন্ট, কিলা কিতা সম্পূর্ণ তাইন বিস্তারিত কইবা। হ্যাঁ, আরেকটা কথা কইতে চাই আমি, লাস্ট বার আমরা বরাক কণ্ঠর চ্যানেলো আমরা ভিডিও করছে, তো বহুত ভালা রেসপন্স পাইছি। তারার ভিডিওর থ্রুতে আমরা 100 প্লাস সেল দিছি, একদম জেনুইন কথা, যেটা মিছা কথা কইতাম না। তো যার কারণে তারারে আমরা আবার দেখাইছি এবার, যে তারার থ্রুতে অফারটা স্প্রেড অইতো, সবে জানতো, তারার ফলোয়ার্স বেশি, স্প্রেড অইতো। যে মানুষ আছে, বহুত মানুষ আছে পূজার লিগে বওয়াত থাকে, হ্যাঁ, পূজার সময় একটা অফার পাওয়া যাইব, ডাউন পেমেন্ট কমের অপেক্ষা। হ্যাঁ, এটা এক্স্যাক্টলি যারা এই অপেক্ষা কররা, তারার লিগে একদম গোল্ডেন চান্স। তারা শোরুমও আইন, আইয়া সব মডেল দেখইন, হ্যাঁ, টেস্ট রাইড লইতে পারবা। আজকে আপনে ইচ্ছা করছে 220 চালাই দেখতা, তো লইতা 50। তা আপনার সংকোচ আছে মনে হয় 220 চালাইতাম নি, তারারে কইতাম নি, কোনো সংকোচ নাই। যে কোনো গাড়ি, যে কোনো সময়, যে কোনো মোমেন্টে, ওয়ার্কিং আওয়ার্সে 10 টু 6 এর ভিতরে আইলে আপনে টেস্ট রাইড লইতে পারবা। প্লাস মনে করইন তারার ভিডিও দেখি আইলে একটা স্পেশাল কিছুটা থাকবো। আর কেউ যদি আছে ভিডিও দেখার পরে কন্টিনিউয়াসলি ফোন করইন, "দাদা, অফার কিতা, কিলা কিতা, বুঝছি না", তারারে কইরাম, সিবিল স্কোরের উপরে টোটাল ডিপেন্ড করবো ডাউন পেমেন্টটা। তো তারা কাইন্ডলি শোরুমও আধার কার্ড আর প্যান কার্ড লইয়া গেলে পুরা ওভারঅল অফার, কত টাকা ডাউন পেমেন্টে পাইবা, কত টাকা লাস্টে পাইবা, সব জানাই দিতে পারবে। কেন ফোনের মধ্যে তো আমরা আপনারারে সিবিল দেখিয়া কইতে পারতাম না, সময় থাকতো না, রাশ থাকবো। যার কারণে একটা রিকোয়েস্ট অইলো যে ভিডিও দেখিয়া কেউ যদি বাইক নিতে ইন্টারেস্টেড থাকইন, তাহলে শোরুম ভিজিট করইন উইথ আধার কার্ড আর প্যান কার্ড। আমরা 10 মিনিটের মধ্যে আপনারারে সিবিল স্কোর দেখিয়া রিপোর্ট করিয়া দিলে যে কত টাকা ডাউন পেমেন্ট আপনে লোয়েস্ট পাইবা। হ্যাঁ, বাট এটা এশিওর দিতে পারমু, সিবিল স্কোর ভালা মানে 20 থেকে 25-এর ভিতরে আপনে যে কোনো বাইক লই যেতে পারবা, উইদিন 1 আওয়ার আপনে বাইক লই যেতে পারবা। আর একটা কথা, কেউর পুরানা বাইক, বাইক রাখার জায়গা নাই, এক্সচেঞ্জ করতা, বেচতা, কাস্টমার পাইরা না, এটাও আমরা করমু। 14 বছর, 12 বছর পুরানা গ্ল্যামার বাইক আমরা এক্সচেঞ্জ করি, যে কোনো কোম্পানির বাইক খালি চলতো আমরা এক্সচেঞ্জ করে দিলাম। এক্সচেঞ্জ করিয়া এক্সচেঞ্জের ভ্যালু ওয়াইজ আমরা বাইক আপনারারে নতুন বাইক দিয়া দিতে পারমু। এতটুকু পর্যন্ত ফেসিলিটি আপনার লিগা আমরা রাখছি। তো তাছাড়া আপনারা এখানে মানে কিতা কিতা ফাইন্যান্স হয়? অ্যাকচুয়ালি অফারটা মেইন বাজাজ ফাইন্যান্স থেকে দিছে। ওই যে গিফট যেটা কইছি আপনারে, gift, scratch card, এসব বাজাজ ফাইন্যান্সের অফার আছে। আর কোম্পানির অফার অইলো গিয়া hat trick offer. আচ্ছা। তো হ্যাটট্রিক অফারের মধ্যে কোম্পানি তিনটা ফাইন্যান্সের লগে টাই আপ করছে, বাজাজ finance, IDFC bank, Shriram finance, L&T finance আর টাটা ক্যাপিটাল। আচ্ছা। Tata capital, L&T finance আর আইডিএফসি আমরার লগে টাই আপ নাই। আচ্ছা। তারা আমরার শোরুমে টাই আপ নাই। তো বর্তমানে বাজাজ অটো ক্রেডিট, মানে বাজাজ ফাইন্যান্স আর শ্রীরাম ফাইন্যান্সের লগে টাই আপ আছে। এর মধ্যে মেজরিটি বেশি অইলো গিয়া বাজাজ ফাইন্যান্সের, যেহেতু বাজাজের in house finance, মানে নিজস্ব ফাইন্যান্স। তো maximum out of 100, 99টা কাস্টমারে বাজাজ ফাইন্যান্স থেকে বাইক কিনে। বাজাজের যে ডাউন পেমেন্টে, যে সিবিল স্কোরে আপনারা বাইক দিতে পারবে, এটা কোনো ফাইন্যান্সে পারতো না, লো ডাউন পেমেন্টের ক্ষেত্রে কইরাম আমি, ঠিক আছে? তো সবার কাছে রিকোয়েস্ট এটাই থাকবো যে আপনারা আইন, বাজাজ ফাইন্যান্সে এনকোয়ারি করইন, বাইক লইয়া যাইন। তো এটা ঠিক আছে, আপনার কোন জায়গাত পড়ছে? খানিশাইল? খানিশাইল বড় মসজিদের সামনে। আচ্ছা, তাছাড়া আপনার ব্রাঞ্চ কোন কোন জায়গাত আছে? আর ইটা তো ওরকম অফার আছে নি না কিতা? আমরার ব্রাঞ্চ, আমরার এটা অইলো গিয়া main branch, eastern automobiles, Karimganj, Patharkandi রোড। আমরার বাকি সব আমরার সাব ব্রাঞ্চ। আমরার সেকেন্ড ব্রাঞ্চ অইলো গিয়া নিলাম বাজার। এই যে যেসব অফার আমি আপনারারে থ্রু ভিডিও কইছি, এই অফারটা খালি অ্যাপ্লিকেবল অইবো গিয়া নিলাম বাজার শোরুম আর করিমগঞ্জ শোরুমের লিগা। হ্যাঁ, আর আমরার ব্রাঞ্চ আরও তিন জায়গাত আছে, কটামনি, রাতাবাড়ি, রামকৃষ্ণনগর। এই তিনটা ব্রাঞ্চে যদি কি আপনে বাইক লইন, তাহলে খালি হেলমেট পাইবা আর গিফট পাইবা। বাকি যে 10,000 টাকার হ্যাটট্রিক অফারের স্কিম, এইটা আপনারা উপভোগ করতে গেলে নিলাম বাজার নতুবা করিমগঞ্জ শোরুমে ভিজিট করতে লাগবো। তো আমি আপনার কাছে অনুরোধ রাখবো, ও তো আপনারা বাইক লইবা নিশ্চয়, আজকে লইন না কালকে লইন, বা ই সময়র ভিতরে লইন, বা দুই একদিন আগ পিছে করিয়া লইন, অসুবিধা নাই। কিন্তু আপনে অন্যান্য তাইনর যেটা ইয়ে কইছইন, আউটলেট কইছইন, ইতা থাকি লইন, অসুবিধা নাই, কিন্তু এরকম অফার পাইতা না। তো আপনে টাউনো আই গেলা, টাউনো আইলে কিছু ঘুরাঘুরিও করলা, আর আরও আছে শোরুম দেখলা, দেখলা, অসুবিধা নাই। একটা ইয়ে করলা, যাচাই করলা। আর বিশেষ করে আমি কইয়ার দুইনো যেলা অফার লাগাইছইন, হয়তো আর কোনো শোরুমো এরকম না, আমি তো ভিডিও স্টার্টিংয়ে কইছি যে, যে অফারটা আমরা দিলাম, এরকম অফার কেউ আজকে পর্যন্ত দিতে পারছে না। এই অফারটা আমরা দিছিলাম 2017-18 লাস্ট, আর এই বছর আবার দিছি অফার। তো আমি আপনারা সবারে অনুরোধ করমু, আপনারা কাইন্ডলি আইন, আইয়া একবার ভিজিট করইন, শোরুম ঘুরিয়া যাইন, বাইক লইন না লইন এগু বাদর কথা, কিন্তু শোরুমটা অ্যাটলিস্ট দেখিয়া যাইন। বাইক আছে, বিভিন্ন কোয়ালিটির বাইক আছে, বিভিন্ন মডেলর বাইক আছে, আপনারা আইবা। শোরুমের অ্যাড্রেসটা আমি আবারও কইয়া দিলাম, যদি আপনে পাথারকান্দির থেকে আইন, তে যাইতে ডাইন দিকে পড়বো অপোজিট, নিয়ার বড় মসজিদ, আর opposite Flipkart office বা এমআরএফ টায়ার। আর যদি করিমগঞ্জ থেকে পাথারকান্দি যাওয়া থাকেন, তে হাতের বাম দিকে পড়বো ঠিক নিয়ার বড় মসজিদ, আর অপোজিট ইকার্ট অফিস বা এমআরএফ টায়ার, ঠিক আছে? আর নিলামবাজার অ্যাড্রেস হলো গিয়া BSNL, opposite BSNL office, main road, একদম হাতের ডাইন দিকে। যদি আপনে ওয়ে টু পাথারকান্দি যাইন, তে ডাইন দিকে, আর আওয়ার সময় বাম দিকে, opposite BSNL office.